그래서 이 목을 어떻게 하면은 빨리 회복할 수 있을까? 보통 이제 항생제 먹고 타이레놀 먹고 그러는데 제가 목이 많이 아프고 힘들 때는 항생제 먹어도 잘 안 듣더라고요. 그러면 선생님부터 듣고쇼 오늘 비가 주룩주룩 오는데 마음에 비가 주룩주룩 내리는 것이 아니라 밖에만 비 내리는 겁니다. 내 마음은 맑을 수가 있어요. 그래서 우리는 눈에 보여지는 그 현상에 우울하지 말고 마음 아파하고 속상하지 마시고 내 중심을 딱 잡고 있으면 밖에는 비가 와도 내 안에는 쾌청 맑음, 밖에는 쓸쓸하고 우울해도 내 안에는 기쁨, 밖에는 돈 쓸 일이 많아서 가난하지만 나는 부자, 나는 부자. 전생연분 토크쇼. 먹어도 질리지 않은 한국의 가장 대표할 수 있는 음식 된장찌개입니다. 오늘 식탁의 이 아름다움의 색깔과 또 조화로움과 오묘함이 아주 뷰티풀한 제 아내를 닮았습니다. 반찬 색깔이 아름다우면 몸에도 건강에도 아름답고 좋습니다. 잘 먹겠습니다. 오늘 밥 자기 입맛에 딱 맞겠네. 새로운 맛으로 했어요. 새로운 방법. 어떤 새로운 지금까지 안 해보던 방법으로. 된장찌개 맛있네. 먹어봐 진짜. 입안 살살 먹어. 이게 이번에 내가 더 먹어. 맛있네. 이건 방풍나물이야. 세월이 빠르네. 엊그저께 방풍나무 올리는 거 같으면. 물을 잠깐만요. 내가 일부러 건져준 거야. 입으로 건져줬다고? 일부러 건져줬다고? 입으로 건져줬다고 내가 그렇게나 잘하거나? 참 반찬 색깔이 아주 아름답네. 완전히 옛날 총천연색 시네마스코프 뭐 칼라 TV 선전할 때. 방풍나물 맛있나? 문을 넣을 때 되는데.
바람에도 흔들리지 않는다는 방풍나무, 모든 풍을 잡아주는 방풍나무, 뇌혈관 질환에 좋은 방풍나무. 맛있습니다. 이 무생채가 코로나 오미크론 예방하는 데 좋습니다. 아주 이게 하얀 무의 폐를 보강해 주는데 거기다 고춧가루 넣으면 심장까지, 신맛에 간까지. 그리고 입맛 없을 때 새콤달콤이 단맛, 단맛에 귀장. 잡아주는 것 같아. 벌써 맛있네. 그럼. 버섯을 볶을 때 기름 넣고 달달 볶다가 볶으면 이렇게 쫀득쫀득해요. 그 비법이 있어요. 쌉싸름 맛도 안 나면서 특이해. 향도 없이 꽃이네.
여기 빨간 불이 이렇게 있어서 조명이 아니라 밑에 이 식탁 밑에 따뜻하게 발도 좀 따뜻하게 난로를 펴서 있습니다. 그래서 빨간 거. 봄비가 주룩주룩 아닌가? 봄비가 내리고 있습니다. 봄비가 내리고 있습니다. 봄비를 맞으면서 중으로 걸어갈 때 쇼윈도 글라스에 눈물이 흘렀다 고였다 땡. 오늘은 정말 조용하다. 밖에도 조용하고 빗소리만 똑똑똑똑 소리 나네. 아, 좋다. 제가 이 목감기가 와서
증상이 이 코로나 증상이 조금 나타나가지고 아이고 그동안 잘 지나갔는데 제 아내하고 큰아들만 이렇게 걸리고 저는 그냥 다 통과했는데 또 이게 증상이 오는가 보다 싶어서 자가진단 키트를 검사해 보니까 음성이 나왔어요. 다행히도. 그래서 일단은 이제 이 오미크론은 아니구나 생각이 되었으니까 다행이고. 그래서 이 목을 어떻게 하면은 빨리 회복할 수 있을까? 보통 이제 항생제 먹고 타이레놀 먹고 그러는데 제가 목이 많이 아프고 힘들 때는 항생제 먹어도 잘 안 듣더라고요. 그러면 매실 먹어요. 매실하고 식초고 그래서 목을 딱딱하게 지지는데 그래도 좀 많이 도움이 되는데 또 그거라도 안 될 때가 있어요. 그럼 어떻게 하는가? 저만의 비법이고 제 아내한테도 안 가르쳐 준 건데 제가 특별히 여러분들에게 가르쳐 드리겠습니다. 이 목감기, 이 목이 통증이 있고 그리고 이 목이 옥신옥신 쑤시고 아프고 심지어 가래까지 생기고 그럴 때 어떻게 하면 되는가? 주무시기 전에 요거 하나만 꼭 드시고 자요. 그러면 돼요. 뭐냐? 이 개비스콘이라는 약이 있는데 의장약입니다. 개비스콘. 제가 그 제약회사 치고는 아니고 제가 가장 상비약으로 먹는 약인데 개비스콘. 그걸 갖다가 쭉 짜가지고 입안에다 딱 넣습니다. 그래서 이 개비스콘이 의의 벽 허른 부분을 이렇게 감싸주면서 상처를 빨리 잘 나을 수 있도록 해주거든요. 그래서 이 목감기도 목에 염증이 있어서 그러거든요. 그래서 제가 생각을 하고 응용을 했어요. 뭐 의에 가서 이 안에를 싹 덮어해주고 치료해주나 목에서 오랫동안 이렇게 머물고 있다 들어가면 목도 치료가 되겠구나. 저놈은 이 자식 그냥 눈치도 없이 어르신 얘기하는데 냉장고 들어. 그래서 생각을 딱 했어요. 그렇게 하면 되겠구나 하고서 이 개비스콘 그 약 이런 거 있죠. 그 심장약 비아그라를 이런 다른 쪽에 사용되는 것처럼 이 개비스콘 의장약을 인후통 목 여기에 사용하는 거죠. 그래서 다른 때가 쭉 짜서 쭉 마시는데 이거는 입안에다 오랫동안 머물고 있습니다. 그래서 조금씩 넘기는 거예요. 목을 이렇게 도포하게끔 여기 목을 잘 내려가면서 치료할 수 있게끔 조금씩 넘기는 거예요. 근데 밤에 잘 때 그걸 딱 넘기고 그러고서 물 마시면 안 됩니다. 딱 하고 나면 의도 좋아지고 목도 좋아지고 그걸 천천히 넘기는데 가끔가다 제 아내가 그거 하는 거 제가 하는 걸 모르고 자꾸 말 시키면 말을 하고 대답하고 넘기면 효과가 덜하니까 그렇습니다. 그러다가 조금씩 이게 한 모금씩 이렇게 넘기는 거예요. 조금씩 그리고 아침 자고 나면 목이 신기할 정도로 싹 나왔습니다. 싹 가라앉습니다. 또 그거 하고 협공을 해야 돼. 협공. 개비스콘 먹고 겉에다가 맨솔에다 한번 쫙 발라주고 그러면 안팎에서 막 이 밖에서는 맨솔에담이 안에서는 개비스콘이 협공을 시켜면 거뜬하게 목이 났습니다. 맨손에 담으면 눈물 나오는데 어떻게 그걸 겉으로 발라요? 여기? 네. 왜 눈물 나와? 매워서 눈물 나잖아요. 맨손에. 목에다 바르는데? 왜? 안 나? 자기 목이 안 바라서? 아니 내가 질문하면 대답을 해요. 그럼 질문한다고 얘기를 해야지. 난 여기다 바르면 눈물 안 나요. 그냥 그 있는 바른 걸 가지고 눈에다 비비면 큰일 나죠. 여기다 바르고 그거는 손 가서 비누로 깨끗이 씻으면 괜찮습니다. 저는 그 전에 이 혈액 투석하면서 약을 마음대로 못 먹다 보니까 이식하고 제대로 못 먹다 보니까 주로 맨솔에담을 많이 씁니다. 맨솔에담은 머리 아프면 머리다 바르고 코가 막히면 코밑에다 바르고 머리가 뒤쪽에 편통이면 거기다 바르고 배가 좀 소화가 안 되는 것 같으면 배에다 이렇게 바르고 아주 우리는 머리부터 발끝까지 마음대로 통치하게 됩니다.
그래서 혹시 요즘 오미크론 독감으로 인해서 목감기 때문에 힘들어 하시는 분, 두 가지 협공하세요. 맨솔에다 바르고, 그리고 주무시기 전에 여기다가 맨솔에다 바르고, 그리고 개비스콘 딱 천천히 넣으세요. 지금 그 다음 날 아침에 온데가 안 됩시다. 제 목소리 아주 크랑크랑하지 않습니까? 전생연분 토크쇼 여러분을 위해서라면 제가 무엇이든지 알아보고 무엇이든지 말씀드리고 무엇이든지 가장 정확한 정보만 말씀드리도록 하겠습니다. 혹시 틀릴 수도 있어요. 그러면은 그냥 흘러 보내시면 돼요. 통과. 전화 드립니다. 전생연분 토크쇼 오늘 비가 주룩주룩 오는데 마음에 비가 주룩주룩 내리는 것이 아니라 밖에만 비 내리는 겁니다. 내 마음은 맑을 수가 있어요. 그래서 우리는 눈에 보여지는 그 현상에 우울하지 말고 마음 아파하고 속상하지 마시고 내 중심을 딱 잡고 있으면 밖에는 비가 와도 내 안에는 쾌청 맑음, 밖에는 쓸쓸하고 우울해도 내 안에는 기쁨, 밖에는 돈 쓸 일이 많아서 가난하지만 나는 부자, 나는 부자, 나는 부자, 나는 부자, 그죠? 오늘도 행복한 하루 되세요. 네, 오늘도 행복한 하루 되세요. 제 아내가 처음으로 카랑카랑하게 말을 했습니다. 여러분 오늘도 행복한 하루 되세요. 안녕. 전생연분 토크쇼. 비 오는 날은 튀김을 먹어야 되는데 튀김 사춘인 탕수육을 먹습니다. 이거는 소스. 큼직큼직. 고기가 이렇게 긴 이건 탕수육이 아닌데 치킨이야, 치킨. 그 치킨 수준이야.
새콤해. 응? 새콤해 소스가. 좋아하는 거. 그 소리나 물 좀을 이따 더 넣어드려야겠다. 네, 저도 물 좀 더 볼까? 됐어. 응? 그냥 먹고 있다가 아들 더. 너무 글씨였었어? 똑같아요? 핀추산 이상한 것 같아. 200씩 들어가.
배부르네. 엄청 많은 거야. 고기가 커서. 고기가 커서. 붕어빵 같아. 배불러. 몇 거야? 그만큼만 이렇게 크 집었을까? 그런가. 배불러. 콧장이 땀 나오는 거 같네. 잘했어요. 근데 배불러면 하나만 먹고 그만 먹어요. 오늘 저녁은 탕수육으로 맛있게 잘 먹었습니다. 비 오는 날은 역시 기름기 있는 걸 먹어야. 여기다 물국수, 물김치국수 딱 먹으면 배부르지. 그치? 과식하지. 탕수육 먹고 차가운 거 먹으면 안 돼. 안 돼. 뜨거운 거 먹고. 이거 하나 먹을까? 그렇게 배부르. 크게 또 엄청 많은 거야. 저거 응? 다 튀기면 안 돼. 응. 너무 많아. 걔는 저 먹고 꼭 라면을 먹어가지고 밥만 줘요. 오늘 그래야 가족 나가야 되나? 맞아? 응.
먹었어? 오늘은 천생연분 토크쇼 탕수육 비오는 날 탕수육 맛있게 잘 먹었습니다. 뭐니 뭐니도 이 남이살을 먹어야 이 기운이 멋쩍 나는 거지. 아자 아자 오늘도 아자 잘 먹었습니다. 잘 먹었습니다. 천생연분 토크쇼. 아 쓸데없는 소리 하지 마. 주환이는 주환이 먹기고 큰아들은 큰아들 먹시지. 됐어, 적당한 거 하면. 그럼 이 줘도 없다고 생각하니까 이름 갖다 엄마 아빠 먹을게. 응? 내가 그래서 얼음 땀따는데. 알았어, 내가 진짜 오늘부터 제일 얼음부터 할게. 내가 원래 얼음부터 안 하려고 했는데 내가 운전면 따가지고 아침에 9시, 10시, 9시부터 5시까지 일하고 그 낮잠 자고 새벽부터 또 이렇게 해. 아이고. 사람 엄마 별거 없어. 하루 뭐 4시간씩 막 야간 더 뛸 수도 있어. 딱 이런 거 얼마 보면 그거 해줄 정도면 아이고 맛있는 거 먹으면서 쓰잘데없는 소리. 내가 엄마가 지금 그렇게 하라고 그랬냐? 아이고 얘는 아주 진짜 이거 갖고 가야 돼. 아이고 진짜 너는 어떻게 누구 닮았어? 천생연분 토크쇼